나는 학하여부곡 시즌 1 출신이야. 머릿속에 이미 레시피는 다 있을 것 같아. 所以他們是韓國人，他們用韓國的料理方式，但是有客家的元素。 와, 이거 뭐야? 好好吃。 이 하카 음식이 한국 사람들이 맛에 진짜 잘 맞아요. 이 맛이네. 야, 미쳤다, 어떡해. 아, 디저트, 디저트. 와, 어떡해. 와.